이게 딱 이렇게 뚫리면 딱 맞거든요. 지금. 이게 자른 거보다 있는 그대로 사용하는 게 좋아요. 자르면 아무래도 그 사이로 더 나빠지겠죠. 대충에 맞춰서 자르도록 하겠습니다. 이렇게 나오죠. 이렇게 다 붙이고 구멍 파진데 이 홈하고 그 다음에 바람구멍을 짜도록 하겠습니다.
넣었습니다. 지금 기본 소음입니다. 기본 소음. 에어컨을 틀어보겠습니다. 네, 이 정도면 조용합니다. 네, 거의 선풍기 수준, 선풍기 수준. 옆모습. 자, 이렇게. 이 정도면 선풍기 소음, 선풍기 소음. 선풍기 한번 틀어보겠습니다. 자, 보이시죠? 선풍기 지금 앞입니다. 선풍기를 꺼보고 선풍기를 끄고 다시 에어컨 가동해 보겠습니다. 기동식 에어컨 소음도입니다. 거의 선풍기 수준이죠 이제. 아, 이거 정말 실용적입니다. 앞으로 보완할 곳은 나무를 통목으로 한 게 아니라 이렇게 받침목으로 했기 때문에 공간과 사이가 있습니다. 이렇게. 이 사이에만 나중에 실리콘을 좀 막아주면 정말 조용할 것 같습니다. 이제 아주 조용하죠. 일반 스탠드 에어컨은 소음밖에 안 나옵니다. 아, 상당히 만족스럽네요. 자, 여러분도 이제 소음에 고통받지 마시고 이렇게 방어 한번 해보세요. 정말 좋습니다. 영상이 도움이 되셨다면 좋아요, 구독 한번 부탁드리겠습니다. 감사합니다.